สบายดีทุกคน สำหรับคลิปนี้บ่าวเพชรก็มีเรื่องราวของผีมาเล่าสู่พี่สู่น้องฟังคือเก่าเนาะ เป็นเรื่องราวของผีบังบด หรือว่าเมืองบังบดเนาะ เมืองบังบดนี่ คันแม่นคนลาวหรือว่าคนสมัยก่อนก็สิฮู้ดีเนาะว่าผีบังบดคืออิหยัง แต่บ่าวเพชรสิมาอธิบายคร่าวๆ ว่าผีบังบด หรือว่าเมืองบังบดนี่เป็นหยังคือเอิ้นผีบังบดเนาะ ย้อนกลับไปเมื่อสงครามโลกครั้งที่สองเนาะ ของประเทศลาวเฮา ก็คือเกิดศึกเกิดเสือเนาะ เกิดฆ่ารันฟันแทงกันในประเทศแม่นบ่ ประเทศบ่สงบสุข แล้วก็เฮ็ดให้ประชาชนลาวเฮานี่ พวกหมู่บ้านเล็กๆ น้อยๆ นี่ ก็เลยหลบหนีจากบ้านจากเฮือนเนาะ ถิ่มบ้านถิ่มเฮือนไป หนีเข้าป่าเข้าดง ความหมาย ไปลี้ไปซ่อนไปแอบในป่าในดงเนาะ ก็คือบางคนก็เข้าถ้ำเข้าภูเข้าผา เข้าป่าเข้าดงไปเนาะ แล้วก็บ่ออกมาอีกจักเทื่อเลย ก็คือกลายแบบว่าหายสาบสูญไปประมาณนี้เนาะ แล้วบ่อนที่ว่าเขาไปลี้ไปหยังกันนี่ ก็สมมุติว่าเขาไปนี่ ก็บ่เห็นไผออกมาจักคนเนาะ ที่ว่าเขาไปในป่าไปลี้นะ แล้วเวลาเขาสิเข้าไปในป่าแบบว่าอพยพครอบครัวไปนี่ เขาก็สิบ่ให้ไปหลายเนาะ ไปเต็มที่ห้าหกครอบครัว เจ็ดครอบครัวหมู่นี้ หรือว่าเต็มที่ก็สามครอบครัว เพราะว่าคันไปหลายครอบครัวนี่ มันสิดูแลกันยากเนาะ เข้าไปในป่ามันสิลี้ คนสิมาเห็นมายิงมาหยังมาฆ่าประมาณนี้เนาะ และนี่ก็เป็นเรื่องราวของผีบังบด ซึ่งว่าบ่าวเพชรแหละฟังมาจากแม่ตู้คนหนึ่งเนาะ ซึ่งว่าแม่เฒ่า คนที่ว่าลาวหั้นเกิดอยู่ทางผงสาลีเนาะ ทางภาคเหนือของประเทศลาวเฮา ย้อนกลับไปเมื่อหลายสิบปีเนาะ ตั้งแต่คราวสงครามโลก ที่ว่ามีครอบครัวอยู่ครอบครัวหนึ่ง โอ้ย บ่แม่นครอบครัวหนึ่งติ มีอยู่แปดครอบครัวพี่น้อง ที่ว่าได้อพยพหนีจากช่วงสงครามโลกนี่นะ เขาไปลี้อยู่ในป่า ก็ไปลี้ในถ้ำนี่นะเนาะ แล้วก็บ่เห็นไผออกมาอีกจักคนเลยจากถ้ำนั้น เข้าไปถ้ำนี่คือเข้าไปสุดแบบเลิกอีหลี ก่อนสิเข้าไปถ้ำนี่ ก็เลยครอบผีป่าผีดงเนาะ ผีภูผีผาก็บอกว่า ผีป่าผีดงเอ้ย ลูกหลานมึงมาลี้มาหลบมาลี้ อย่าให้พวกแบบ พวกบ่ดีมาตามพ้อตามเจอเด้อ ย้านเขามาฆ่ามายิงมาจี้นะ เพราะว่าตั้งแต่ช่วงสงครามโลกนี่ก็ เขามาพ้อมาหยังเขาก็ยิงถิ่มเบิดเลยนะ ประมาณนี้ แล้วบ่อนที่เขาไปลี้นี่ ตกมาสมัยยุคหลังๆ แม่นบ่ ยุคหลังจบสงครามโลกประเทศสงบสุขแล้ว หมู่บ้านประชาชนธรรมดาก็แหละไปเฮ็ดไร่เฮ็ดสวน ปลูกข้าวปลูกมันในแถบที่ว่าเขาไปลี้ในตีนภูตีนผาเนาะ แล้วบ่ว่าแต่สิปลูกหยังก็งามไปเบิดเนาะพี่น้อง ปลูกมันนี่ก็เป็นเขียวดกหนาดี ปลูกข้าวปลูกผลไม้นี่ แบบงามแบบไร่ผลปลูกนี่หลายนะ กะว่านี่ สมมุติว่าเฮ็ดนานี่ ปลูกข้าวในไร่แม่นบ่ ตามปกติคาดการณ์ไว้ว่าข้าวนี่ ในนานี่ความงามแบบนี้นี่ เป็นฮวงดี เป็นฮวงหยังขนาดนี้ ประมาณ 80 สอบซะ กะว่า บัดพอเฮาเก็บเกี่ยวมาแท้ๆ นี่ สิได้อยู่บัง 30 หรือว่า 60 สอบ สิหายไปแบบบ่ฮู้สาเหตุเลยข้าวนะ แต่ว่าข้าวนี่งามแฮง บ่ว่าสิปลูกมันปลูกหยังก็ซ่าง สิมีแบบนี้ ในเขตในละแวกนั้นใกล้เคียงนั้นสิหายเบิด ของข้าวของสิ่ง บ่ว่าสิเป็นปลูกมัน ปลูกผลไม้ ปลูกหน่อหมากรากไม้หมู่นี้ สิมีข้าวของหาย ชาวบ้านเขาก็แปลกใจเนาะ เขาก็บ่ได้เฮ็ดหยัง เขาก็เป็นเรื่องราวปกติของเขานะ กะว่า แล้วมีอยู่มื้อหนึ่ง มีครอบครัวหนึ่งเนาะ ในหมู่บ้านนั้น ได้ไปเฮ็ดไร่ปลูกข้าวอยู่ที่ตีนภูนั่นล่ะ ที่ว่าผีบังบด ใกล้กับเมืองบังบด ที่เขาซาเขาลือกันนะ ครอบครัวนั้นสิมีพ่อแม่ลูก ลูกสาวนี่ในวัย 13 ปี 14 ปี ซึ่งว่ากำลังใหญ่เป็นสาวเนาะ ได้ไปเฮ็ดนาเฮ็ดสวนซอยพ่อซอยแม่จั่งซี้ แล้วก็ชาวบ้านก็หลายคนเนาะ ก็ไปเฮ็ดนาเฮ็ดสวนข้างๆ กันนั่นน่ะ ในตีนภูตีนผาน่ะ มีห้วยมีลำธารตามปกติเนาะ แล้วในฤดูนั้นก็เป็นในฤดูเก็บเกี่ยวเนาะ ซึ่งว่า สวนนี่มันอยู่ไกลจากหมู่บ้าน ซึ่งว่าสิไปนอนนี่มันก็นอนบ่ได้หลายคืนแม่นบ่ ข้าวน้ำท่ำปลามันก็เบิด ต้องเข้ามาเอาข้าวอยู่ในบ้าน ก็จำเป็นให้ครอบครัวนี่นี่ พ่อแม่ลูกนี่ เที่ยวไปเกี่ยวข้าว ตกแลงมาก็เข้ามาในบ้านมานอน พอเที่ยวไปเที่ยวมาจั่งซี้ ตกมามื้อหนึ่งหั่น ลูกสาวนี่บ่อยากเข้าเมือในบ้านนำแม่ บอกพ่อกับแม่ว่า พ่อแม่เอ้ย ลูกหั่นสินอนอยู่นาเด้อมื้อนี้ สิบ่เข้าเมือในบ้านนำพ่อแม่ ทางพ่อแม่ได้ยินนั่นน่ะ อ้าว ลูกสาวเฮาอายุส่ำนี้ คือสิกล้านอนนาผู้เดียว ประมาณนี้นะ พ่อแม่ก็แปลกใจ ลูกสาวก็ว่า บ่เป็นหยังพ่อแม่ ลูกหั่นบ่ย้านดอก ลูก ประมาณนี้นะ ความหมาย เพราะมีเถียงข้างๆ เขาก็นอน บางทีเถียงนี่ก็บ่นอนแหน่ ประมาณนี้ แล้วพอจั่งซั้นเนี่ย พ่อแม่ก็ เออ ลูกมันเมื่อยมันหยัง ขี้คร้านย่างเมือละคือ ก็ให้ลูกสาวนั่นนอน นอนเถียงนั่นล่ะ พ่อแม่ก็เที่ยวไปเที่ยวมาแม่นบ่ ตกยามมื้อเช้าก็มาเกี่ยวข้าวเกี่ยวหยังซอยลูก แล้วมันมีอยู่เรื่องเล่า เรื่องเล่าหนึ่ง ซึ่งว่าเรื่องเล่านี่ก็อยู่ในละแวกนาใกล้เคียงกันนั่นล่ะ ก็สมมุติว่าครอบครัวนั้นนั้นเกี่ยวข้าวกันอยู่สองคนผัวเมียจั่งซี้ แล้วมีคนอื่นย่างมาทางหลัง หรือว่าย่างมาแถวใกล้ๆ นาข้างๆ กันแนมมานี่ สิเห็นสองคนนี่กลายเป็นสามคนสี่คนเกี่ยวข้าวนั่น แต่ว่าพอเกี่ยวข้าวแล้วเกี่ยวข้าวหยัง เขาย่างเข้ามาใกล้ๆ นี่ พอเห็นเป็นสองคนผัวเมีย เขาก็ถามกัน เขาแปลกใจเนาะ เฮ้ย แนมมาใกล้ๆ คือเห็นสองสามสี่คน ผัดมาเบิ่ง พอไปเห็นสองผัวเมีย ประมาณนี้เนาะ หรือบ่เรื่องราวแปลกๆ อะ กลางคืนกลางค่ำนี่สิได้ยินเสียงกะโหลงงัวกะโหลงควายลั่ง โต้งเต้งโต้งเต้ง แม่นบ่ พอไต่ไฟส่องเบิ่งก็บ่เห็นอิหยัง ในแถวมันสิเป็นแบบนี้ เป็นเรื่องราวแปลกๆ แบบนี้มาหลายต่อหลายเทื่อเนาะ แต่ว่างัวควายแถวนั้นนั่น 30 กว่าปีแล้ว เพราะว่าบ่มีงัวควายเขาเอาขึ้นมาแถวนี้บ่ได้จักเทื่อ เพราะว่ามันสูง มันเขตภูเขตผาเนาะ งัวควายมันมาบ่ได้ มันขึ้นมาบ่ได้นะ แต่ว่าได้ยินเสียงกะโหลงงัวกะโหลงควายลั่งโป้งเป้งโป้งเป้งแม่นบ่ พอเขาไปไต่เบิ่งเนี่ย เห็นแต่ฮอยตีนงัวฮอยตีนควาย ซึ่งว่ามันเป็นไปบ่ได้ ฮอยตีนงัวตีนควายมันสิขึ้นมาสูงปานนี้ เพราะว่าไอ้ตีนภูตีนผาเนาะมันสูง ขึ้นได้แต่คนมันก็เมื่อยพอแฮงนั่นนะ เขาก็เลย เขาก็เชื่อกันว่าในเขตนี้มันเป็นเขตเมืองของผีบังบด เขตเมืองบังบดนะ ก็คือคนที่ว่ามาหลบลี้ภัยแล้วก็หายสาบสูญเข้าไปในป่าจั่งซี้ แล้วก็เฮ็ดให้กลายเป็นผีบังบดประมาณนี้ ขออยากกินน้ำพี่น้อง เดี๋ยวมาต่อเรื่องราวของลูกสาวเพิ่นเนาะ ที่ว่านอนอยู่เถียงนา ซึ่งว่าลูกสาวเพิ่นนอนอยู่เถียงนาบัดนี้ ทางพ่อแม่นี่ก็เที่ยวไปเที่ยวมาจนว่าข้าวนาปลาแล้พุ้นแหละ มีมื้อหนึ่งบัดนี้ พ่อแม่ก็แปลกใจเนาะว่า เฮ้ย ลูกสาวเฮาปกตินี่คือจั่งคนขี้ย้านแฮงนะ ส่ำว่าสิกล้านอนอยู่เถียงนาผู้เดียวประมาณนี้ หรือว่ามันมีผู้บ่าวบ่ ผู้บ่าวมาเฝ้าเถียงบ่ หรือว่าจั่งใดนะ ประมาณนี้ เขาก็แปลกใจ พ่อแม่ก็แปลก ในมื้อนั้นพ่อแม่ก็เมือกินข้าวกินน้ำ แต่ว่าลูกสาวนอนอยู่เถียงนาผู้เดียว แล้วพ่อกับแม่ แล้วพ่อกับแม่นี่มาจอบเบิ่งลูกอยู่เถียงนา แล้วเห็นลูกนั่นไต่ไฟตะเกียงเนาะ หรือว่าไต่ไฟขี้กระบองอยู่บ้านเฮา สมัยแต่กี้แต่ก่อน สิบ่มีไฟแสงไฟฟ้าเนาะ นั่งลมกับผู้บ่าว นั่งคุยกันนะ ความหมายนะ นั่งเว้า นั่งคุย นั่งหัว คุยหัวม่วนกันแท้ๆ พ่อแม่หั้นฟัง จอบฟังอยู่ใกล้ๆ นะ ได้ยินแต่เสียงลูกหั้นคุยผู้เดียว เอ๊ะ พ่อแม่ก็แปลกใจ เอ๊ะ อีนางมันเป็นหยังบัดนี้ มันคุยกับผีกับหยังบ่วะ พ่อแม่ก็แปลกใจนะ มาจอบเบิ่งอะ หรือว่าสิเป็นผีบังบดคือเขาว่าอีหลีบ่วะ ในเขตแถวนี้มันใกล้กับถ้ำกับภูกับผานะ หรือว่าสิเป็นผีบังบดมาหามันบ่ จั่งซี้นะ ในมื้อนั้นพ่อแม่ก็เมือ พอมื้ออื่นเช้า ตื่นเช้ามาแม่นบ่ ก็มาถาม มาหาลูก มาเกี่ยวข้าวเกี่ยวหยังคือเก่า โอ้ย ขออนุญาตเพิ่น มาหาลูก แล้วก็มาถามว่า มื้อคืนนี้เจ้าเว้ากับผู้ใดลูก ว่าซั่น เจ้าลมกับผู้ใดนาง บอกจั่งซี้ ลูกสาวมันก็บ่ตั๋วเนาะ ลูกสาวก็เลยบอกว่า ลมกับผู้บ่าว ว่าซั่น ผู้บ่าวหั้นมาหา พ่อแม่ก็เลยเอะใจว่าคืนนี้คือจั่งเสียงเว้าผู้เดียว แล้วผู้บ่าวเจ้าเป็นคนทางบ้านใด เมืองใด ชื่อจั่งใด ลาวก็เลยถาม เป็นคนแถวนี้บ่ ลาวก็ถามลูกลาวหั้นนะ พ่อแม่ ลูกก็ตอบว่า บ่ฮู้จักชื่อเพิ่น แต่ฮู้แต่ว่าเพิ่นนั่นอยู่บ้านใต้ ว่าซั่น บ้านใต้ไปนี่ล่ะ ทางนี้ แต่ว่าคนนั่นบ่เคยเห็นหน้า ว่าซั่น กำลังแบบไปลมกันได้ 2-3 มื้อนี่ล่ะ พ่อแม่ก็แฮ่งสงสัย แฮ่งเริ่มมั่นใจแล้วแบบ อาจจะแม่นเป็นผีบังบดแท้ๆ มาหาลูกสาวเพิ่นนี่ พ่อแม่ก็เลยบอกให้ลูกสาวว่า คันเพิ่นมาอีก โอ้ย เป็นหวัดพี่น้อง คันเพิ่นมาหาอีกมื้อแลงหั้น ให้ถามเพิ่นเด้อว่า ถามผู้บ่าวเจ้าหั้นว่า เพิ่นหั้นมักอีหยัง มัก หรือว่าบ่มักอีหยังนะ ให้มักให้เจ้านี่กินหยังบ่ หรือว่าบ่มักให้เจ้ากินหยัง ประมาณนี้ ความหมายว่า คันว่าเพิ่นตอบตรงที่ข้อลาวสงสัยนี่ ความหมายว่าคันเป็นผีบังบดแท้ๆ นี่ เพิ่นนี่สิบ่มักให้ผู้สาวเพิ่นนี่กินผักสิงไค แล้วก็กินข้าวก่ำ แล้วก็กินไก่โจน ไก่โจนนะ บ้านเฮาเอิ้นนะ ไก่บ่มีขนนะ ไก่โจน แล้วก็ในนานี่เพิ่นสิบ่มักให้ปลูกแท้ๆ นี่คือข้าวก่ำ แล้วก็ผักสิงไค แล้วก็เลี้ยงไก่โจนนี่เพิ่นบ่มักแท้ๆ คันเพิ่นตอบตรงข้อนี้นี่ ที่พ่อแม่เพิ่นสงสัยนี่ แม่นเป็นผีบังบดแท้ๆ แต่ลาวบ่ได้บอกลูกสาวลาวหรอกข้อนี้ ให้ลาว ให้หลอกถามก่อนนะ ตกมามื้อนั้นลาวก็เข้าเมือนอนในบ้าน ทั้งผู้บ่าวผู้สาวก็มาลมกันคือเก่า มาเล่นกัน มาแบบ มาเว้ามาม่วนกันคือเก่านะ ตกมื้อเช้าพ่อแม่มาถามบัดนี้ ลูกสาวก็เลยบอก หนึ่ง สอง สาม ข้อที่ว่าพ่อแม่ให้ถามบัดน่ะ ทั้งผีบังบดเพิ่นก็ตอบแบบนี้เป๊ะเลย แบบว่าบ่มักให้ผู้สาวกินผักสิงไค บ่ให้ปลูกผักสิงไคในนา จั่งซั้นจั่งซี้ แต่พ่อแม่ลาวก็บ่ได้บอกผู้สาวหรอกว่าเป็นผีบังบด ลาวก็ต้มไก่ให้ลูกสาวลาวกิน ไก่โจนนะ แล้วก็เอาผักสิงไคมาปลูก เอาข้าวก่ำมาปลูกใส่นา พอดีว่าบัดนี้ ลูกสาวนั่น หลังจากที่ว่ากินแล้วนั่น บ่เห็นผู้บ่าวคนนั้นมาเล่นหาอีกจักเทื่อเลย ตั้งแต่ว่าได้กินไก่โจน ได้ปลูกผักสิงไคหยังอยู่นานั่น ลูกสาวก็นั่งเหงา นั่งหงอย 2-3 มื้อ 2-3 คืน นั่งเศร้านะ พ่อแม่ก็เลยบอกว่านี่ว่า ลูกเอ้ย ผู้ชายที่ว่ามาลมมาหาเจ้านั่น เพิ่นบ่แม่นคนเด้อ เพิ่นเป็นผีบังบด หรือว่าเป็นหมู่บ้านเมืองบังบดนะ ความหมาย คือเมืองบังบดนี่ เขาสิบ่มักพวกข้าวก่ำ พวกผักสิงไค พวกไก่โจน พวกหมู่นี้ ที่ว่าลูกถามเขามื้อนั้นนั่น คันแม่นลูกเฮ็ดหรือว่าลูกกินคือจั่งจั่งซี้เนี่ย เขาสิซัง เขาสิบ่มาหาเลย แบบว่าเมืองบังบดเขานี่ เขาหนึ่งนี่ เขาสิถือสัจจะเป็นใหญ่ แบบว่าบ่มักคนขี้ตั๋ว บ่มักคนโกหก ประมาณนี้เนาะ คือเว้าความใดความนั้น ความจริง อยู่เมืองบังบดนี่คือขี้ตั๋วบ่ได้เลย ประมาณนี้ อยู่โลกของเมืองบังบด หรือว่าโลกของผีบังบดนี่ หนึ่งมื้อของเขานี่ สิส่ำกับ 1 เดือนของมนุษย์เฮา ของคนลาวเฮาว่าซั่นซะ หลังจากนั้นลูกสาวนี่ก็เลยบ่พ้อ บ่เฮ็ดหยังอีกจักเทื่อ แต่ว่าไปนาไปหยังนี่ก็เป็นเหงาๆ หงอยๆ นะ แบบคือจั่งบ่ม่วนบ่ซื่นนำเก่า จากที่นอนนานี่ก็บ่ได้นอนแล้ว นอนสวนนอนไร่นี่ก็ต้องเข้ามานอนบ้านคือเก่า เพราะว่าก็คิดย้านคิดหยังแหน่เนาะ และเรื่องราวนี่ก็จบเพียงส่ำนี้พี่น้อง คันพี่น้องคิดเห็นแนวใดก็ฝากคอมเมนต์แหน่เด้อพี่น้องเด้อ เพื่อเป็นกำลังใจให้บ่าวเพชร หรือว่าพี่น้องอยากฟังคลิปแนวใด เรื่องของคนสมัยก่อน รื่องของประเทศลาวนี่มีหลาย บ่าวเพชรนี่ แต่ว่าเล่าบ่ทันตอนนี้ เพราะว่ายังเป็นหวัดอยู่เนาะ ยังแบบบ่สำบายปานใด สำหรับคลิปนี้ก็ขอขอบคุณพี่น้องที่รับชมรับฟัง